హాయ్ ఫ్రెండ్స్, అసలు ఏం కనబడట్లా. రోడ్డు అంత మంచు ఉందన్నమాట. చూడండి, అంత ఎక్కువగా 6:15 అయినా కానీ మంచు ఉండవు. నేను ఇదే ఎక్కువ రోడ్డు. ఈరోజు లంబసింగిలాగా ఉన్నటువంటి విజయనగరం మేము రోజు చేసేటటువంటి వాకింగ్ ప్లేస్ అన్నమాట. చూడండి, మార్నింగ్ 6:15 అయినా ఎంతో మంచుతో కప్పబడి ఉన్న ఈ రోడ్డు చూస్తే ఎంతో ఉత్సాహంగా ఉంది. ఈ సంవత్సరం ఇదే హైయెస్ట్ మంచు అనుకుంటున్నాను నేను. చాలా బాగుంది. ట్రైన్ వెళ్ళినట్టే కనబడట్లా ట్రైన్ అస్సలు.